หนึ่งครับพี่น้อง ไข่พี่น้อง นี่นะครับ สวัสดีครับผม อยู่กับผมอ้ายนิคมนะครับพี่น้อง มื้อนี้นะครับ ฝนตก ถือว่าเป็นฤกษ์ดีนะครับ เดี๋ยวผมจะขี่รถไปเบิ่งอึ่งนะครับพี่น้อง ว่าอึ่งมันออกนำทางบ่ แต่ว่าก็บ่ตกแฮงปานใดดอกครับ ตกพอได้ลิ้นนะครับ บ่แน่อาจจะมีอึ่งนะครับ ออกมานำทางนะครับ เพื่อได้ต้มนะครับพี่น้อง ไปเบิ่งครับผม เพื่ออะไรนะครับเนาะ เพื่อหมัน ไปครับ EP นี้นะครับผม เบิ่งกันแบบเรียวๆ นะครับ บรรยากาศไต่อึ่งนำข้างทางนะครับ ฝนตกนะครับ ซึ่งผมมีภารกิจเข้ากะดึกนะครับ ก็เลยออกมาไต่จักคราวนะครับ ว่าสิได้พอต้มบ่นะครับ ไปติดตามครับพี่น้อง พี่น้องครับ อึ๊บ นะครับ เดิกๆ บ่แน่ อาจจะตกมาอีกครับพี่น้อง ฝน นำข้างทางนะครับ ในป่ามันบ่ทันมีน้ำนะครับ ขี่เบิ่งนำทางนี่แหละพี่น้อง พุ่นรถผมจอดอยู่พุ่นนะครับ ผมหาเบิ่งนำทางไป อู้ อึ่งไข่พี่น้อง นี่นะครับ อึ่งไข่ ไข่ ไข่ การ ขออนุญาตใส่ถุงนะครับ กำลังข้ามทางพอดีครับพี่น้อง ฝนก็เซาแล้วนะครับ ตัวหนึ่งครับพี่น้อง นี่พี่น้อง นี่นะครับ อึ่งเผานะครับ นี่ ต้นฝนจังซี่นะครับ เมนูเด็ดก็คืออึ่งนี่แหละครับพี่น้อง ซึ่งเป็นเมนูตามฤดูกาลนะครับพี่น้อง ซุมื้อนี้ก็ทางโซเชียลก็หลายนะครับ ลงกินต้มอึ่ง หาไต่อึ่งนะครับ อันนี้ก็เป็นภารกิจเรียวๆ พี่น้อง บ่มีหยังหลายครับพี่น้อง เอาบรรยากาศมาฝากครับผม เดี๋ยวผมจะได้อวยแล้วนะครับพี่น้อง ได้พอกินแล้วนะครับมื้อนี้นะครับ เรียวๆ แบบนี้เลยครับพี่น้อง ไต่อึ่งนำทางนะครับ เก็บเอานำข้างทางเนี่ย ไปเบิ่งผลงานเฮา EP นี้นะครับ เดี๋ยวผมเทใส่คุให้เบิ่งนะครับ ใส่ถังให้เบิ่งท้ายคลิปนะครับ ไปไหนกัน EP นี้ไว้ส่ำนี้ก็แล้วกันนะครับพี่น้อง หากินแบบง่ายๆ ครับ ขอบคุณหลายๆ ครับ คลิปนี้ฝากไว้ส่ำนี้ก็แล้วกันครับพี่น้อง ให้เบิ่งชัดๆ บ่ได้เนาะพี่น้องเนาะ สู้กับ AI บ่ได้ปานใดครับ ติดเหลืองครับ ขอให้พี่น้องอยู่ดีมีแฮงครับผม สวัสดีครับผม